নমস্কাৰ প্ৰিয় দৰ্শক শ্ৰোতাবৃন্দ, আজি এটা নতুন খণ্ড, এটা নতুন যাত্ৰা। আমাৰ দূৰদৰ্শন কেন্দ্ৰ ডিব্ৰুগড়ৰ পৰা আমি আজি যাত্ৰা কৰিব লৈছোঁ অৰুণাচল প্ৰদেশৰ আলঙলৈ। সূৰ্য উঠা দেশ অৰুণাচল প্ৰদেশ, নৈসৰ্গিক সৌন্দৰ্যৰে ভৰা অৰুণাচল প্ৰদেশ। এই অৰুণাচল প্ৰদেশৰ আজি আমি আলঙলৈ যাত্ৰা কৰিব লৈছোঁ। আৰু আলঙলৈ আমি যাত্ৰা কৰোঁতে আমি কোন দিশেৰে গৈ আমি কেনেকৈ আমি আলঙলৈ যাত্ৰা কৰিম, এই বিষয়ে আপোনালোকক জনাবলৈ আমি চেষ্টা কৰিম। আৰু আলো আচলতে আলং আমি কওঁ, কিন্তু আচলতে আলো বুলি কয়। এই আলো পাছিঘাটৰ পৰা কিমান আগলৈ গ'লে আমি পাম, এই বিষয়ে আপোনাক দেখুৱাবলৈ আমি চেষ্টা কৰিম। আৰু ইয়াৰ পৰা একচুৱেলি তালৈ কিমান দূৰ আৰু কোন দিশেৰে কেনেকৈ গ'লে সহজ হয়, এই বিষয়ে আপোনাক দেখুৱাবলৈ আৰু আলো ঠাইডোখৰা বা ইয়াৰ পৰা যাত্ৰা অৰুণাচল প্ৰদেশৰ আললৈ আমি কেনেকৈ গৈ কেনেকৈ নৈসৰ্গিক সৌন্দৰ্যৰ মাজে মাজে আমি যাত্ৰা কৰিম, এই বিষয়ে দেখুৱাবলৈ আমি চেষ্টা কৰিম। মোৰ সৈতে মোৰ সতীৰ্থ আমাৰ দৃশ্যগ্ৰহণ কৰি আছে ভাইটি প্ৰণৱ চেতিয়া, তেখেত আছে। আৰু মোৰ সৈতে তপন ভৌমিক, আমাৰ মহেন্দ্ৰ বৰুৱা, আৰু গাড়ীত আমাৰ লগত আমাক লৈ যাব আনিছুৰ ৰহমানে আমাক লৈ যাব। আমি একেলগে যাত্ৰা কৰিম। এই ক্ষেত্ৰত এইখিনিতে মই জনাব বিচাৰিছোঁ দৰ্শকসকলক যে ইয়াৰ পৰা আলঙলৈ কিমান দূৰ, আচলতে যাত্ৰাটো কিমান ডিষ্টেঞ্চ কিমান, ইয়াৰ পৰা যাত্ৰা কিমান হয়, এই বিষয়ে এয়া মই পালোঁ, গুগলত চাৰ্চ কৰিছোঁ ডিষ্টেঞ্চ ফ্ৰম ডিব্ৰুগড় টু আলং। এয়া মই পাইছোঁ কিমান সময় লাগে, 5 ঘণ্টা 42 মিনিট লাগে, 207 কিলোমিটাৰ। আমি পাছিঘাট হৈ যাম। গতিকে আহক আমি যাত্ৰা কৰোঁ আজি অৰুণাচল প্ৰদেশৰ আলঙলৈ। এয়া আমি দূৰদৰ্শন কেন্দ্ৰৰ পৰা আমি ওলাইছোঁ আৰু আমি আলো অভিমুখে আমি যাত্ৰা আৰম্ভ কৰিছোঁ। আপোনালোকে দেখিছে আমি আমাৰ ইয়াত দূৰদৰ্শনৰ সমীপতেই আমাৰ নতুনকৈ যিখন ব্ৰিজ বনাই আছে, এই ব্ৰিজৰ কনষ্ট্ৰাকশ্যন কাম আৰম্ভ হৈছে। আমি এই পথেদি আমি আমাৰ যাত্ৰা আৰম্ভ কৰিছোঁ। এইখিনিতে ক'ব লাগিব যিহেতু পাছিঘাট হৈ যাম, গতিকে পাছিঘাট হৈ গ'লে ডিব্ৰুগড়ৰ পৰা পাছিঘাট হৈ আললৈ গ'লে কিমান সময় লাগে, এই বিষয়ে জানিবলৈ আমি চেষ্টা কৰিম যে কিমান সময় লাগে। ইয়াৰ পৰা লিখা আছে যে 260 কিলোমিটাৰ, মানে পাছিঘাট হৈ গ'লে প্ৰায় সময় অলপ বেছি লাগিব। এতিয়া প্ৰায় 8 ঘণ্টা ওচৰা-ওচৰি সময় দেখাইছে ইয়াত। আমি একচুৱেলি গ'লেহে গম পাম 260 কিলোমিটাৰ যাত্ৰাটো আমাৰ কিমান সময় লাগে। আমি প্ৰায় 7 বাজি গৈছে পুৱা, ৰাতিপুৱা আমি আমাৰ যাত্ৰা আৰম্ভ কৰিছোঁ। আমি আগতেও অৰুণাচল প্ৰদেশৰ বিভিন্ন ঠাইলৈ আমি গৈছোঁ, আৰু এই যাত্ৰাসমূহ আপোনালোকৰ আগত আমি দেখুৱাবলৈ আমি চেষ্টা কৰিছিলোঁ। আজি এটা পুনৰ যাত্ৰা আমি আৰম্ভ কৰিছোঁ অৰুণাচল প্ৰদেশৰ আললৈ। বৰ্তমান আমি বগীবিল দলঙৰ ওপৰেদি আমি আমাৰ যাত্ৰা আৰম্ভ কৰিছোঁ। এয়া দেখিছে আমাৰ বগীবিল ব্ৰিজৰ দলঙৰ ওপৰেদি আমাৰ গাড়ী গৈছে। মহাবাহু ব্ৰহ্মপুত্ৰই আমি দেখা পাইছোঁ। আৰু আমাৰ আগফালে সুউচ্চ পাহাৰ আমি দেখা পাইছোঁ, অৰ্থাৎ এইখনেই হৈছে অৰুণাচল প্ৰদেশ। আমি বৰ্তমানে যাত্ৰা কৰি আছোঁ অৰুণাচল প্ৰদেশৰ আমি আলঙলৈ। আজি আমাৰ যাত্ৰা বগীবিল দলঙৰ ওপৰেদি আমি গৈ কোলাজান তিনিআলি হৈ আমি জোনাই হৈ আমি পাছিঘাট হৈ আমি আমাৰ যাত্ৰা কৰিম। আমি আপোনালোকক দেখুৱাই যাম যে কোন পথেৰে আমি কেনেকৈ গৈছোঁ আৰু কেনেকৈ আমি পাছিঘাট হৈ আললৈ আমি আমাৰ যাত্ৰা কৰিছোঁ। আমি এয়া কোলাজান তিনিআলি আমি পাইছোঁ। ইয়াৰ পৰা জোনাইলৈ, কোলাজান তিনিআলিৰ পৰা জোনাইলৈ 73 কিলোমিটাৰ। এয়া লিখা আছে জোনাই 73 কিলোমিটাৰ্ছ। গতিকে জোনাইৰ লগতে গাতে লাগি আছে আমাৰ পাছিঘাট। আমি পাছিঘাট সোমাম তাৰ পিছতে লগে লগেই। গতিকে কোলাজান তিনিআলিৰ পৰা জোনাইলৈ 73 কিলোমিটাৰ, আনুমানিক 1.5-2 ঘণ্টাটো লাগিব। ৰহমান কি কোৱা? 1.5 ঘণ্টা লাগিব।
যিগৰাকী ব্যক্তিয়ে আচলতে আমাক আজি লৈ গৈছে আমাৰ ৰহমান, তেখেতে আমাক কৈছে যে ইয়াৰ পৰা কোলাজান তিনিআলিৰ পৰা জোনাইলৈ 73 কিলোমিটাৰ, অৰ্থাৎ প্ৰায় 1.5 ঘণ্টা সময় লাগিব। এতিয়া আমাৰ ঘড়ী সময় মই চাইছোঁ, এয়া সময় এতিয়া 7:56 গৈছে। আমি 7:02 ডিব্ৰুগড়ৰ পৰা ওলাইছিলোঁ। ইয়াৰ পৰা কিমান সময় লাগে একজেক্টলি আমি এইটো চাম। এই আমি টাৰ্ণিং ল'লোঁ, লৈ আমি এই জোনাই অভিমুখে আমি আমাৰ যাত্ৰা কৰি আছোঁ, গৈ আছোঁ আমি। এটা সুন্দৰ ফৰকাল পৰিৱেশৰ মাজত আমি আহি আছোঁ আজি। আৰু আমি বৰ্তমানে জোনাই যিখন নগৰ, জোনাই টাউনত আমি প্ৰৱেশ কৰিছোঁ। আৰু জোনাই এটা কথা ক'বলৈ, ইয়াত পবা অভয়াৰণ্য আছে। পবা অভয়াৰণ্য যথেষ্ট বিখ্যাত। ইয়াত বহুতো পৰ্যটক আহে পবা অভয়াৰণ্য চাবলৈ কাৰণে। গতিকে আমি বৰ্তমান এই জোনাই নগৰত আমি প্ৰৱেশ কৰি, আৰু এটা কথা ক'ব লাগিব যে কোলাজান তিনিআলিৰ পৰা আমাৰ জোনাই পাবলৈ কাৰণে আমাক যদিওবা আমাৰ পাইলট ৰহমানে 1.5 ঘণ্টামান সময় লাগিব বুলি কৈছিলে, ৰাস্তা মানে ঘাইপথ যথেষ্ট ভাল হোৱাৰ কাৰণে আমি দেখা পালোঁ যে প্ৰায় এঘণ্টামান সময়তে আমি আহি পাইছোঁ, নহয়নে ৰহমান? আমাৰ 1 ঘণ্টা সময় লাগিলে। আচলতে ৰাষ্ট্ৰীয় যিটো ঘাইপথ এতিয়া নিৰ্মাণ কৰি উলিয়াইছে, খুব মসৃণ, খুব ভাল ৰাস্তা। গতিকে আহিবলৈ তেনে মানে সময় লগা নাই। আৰু আমাৰ ৰহমানেও খুব সুন্দৰকৈ গাড়ী চলাইছে। গতিকে খুব কম সময়ত 1 ঘণ্টা সময়ৰ ভিতৰতে আমি আহি জোনাই নগৰত আমি প্ৰৱেশ কৰিছোঁ। ইয়াতে আমি জোনাইতে আমি ভাবিছোঁ যে চাহ কাপ আমি ইয়াতে খাম, ৰাতিপুৱাৰ আহাৰ চাহ ইয়াতে খাম ভাবিছোঁ। ইয়াৰ পিছতে আমি পৰৱৰ্তী সময়ত আমি পাছিঘাট অভিমুখে আমি যাত্ৰা কৰিম। আমি জোনাই নগৰ পাৰ হৈ এয়া আমি অৰুণাচল পাছিঘাট অভিমুখে আমি যাত্ৰা কৰি এই চেক গেট পাইছোঁ। আমি আপোনালোকে দেখিছে ইয়াত গেট লগোৱা আছে, ৱেলকাম কৰিছে অৰুণাচল প্ৰদেশ টুৰিজিমে। সময় আমাৰ বেছি নালাগিল, আমি ব্ৰেকফাষ্ট কৰি আমি ওলাই আহিছোঁ। আমি ভাবিছিলোঁ 3 ঘণ্টামান সময় লাগে বুলি, আচলতে আমাৰ আজি 3 ঘণ্টা সময় এতিয়ালৈকে লগা নাই, 2.5 ঘণ্টা সময় হৈছে। 2.5 ঘণ্টা আমি ব্ৰেকফাষ্ট কৰি আমি ওলাইছোঁ। ইয়াত চেক গেট আছে। কেতিয়াবা চেক গেটত বিশেষকৈ ডাঙৰ গাড়ীসমূহ ধৰে ইয়াত, সাধাৰণতে সৰু গাড়ীবিলাক এনেই যাবলৈ দিয়ে। এই দেখিছে আপোনাক ৱেলকাম টু ইষ্ট চিয়াং ডিষ্ট্ৰিক্ট ইয়াত লিখা আছে। আমি পাছিঘাট অভিমুখে, ইয়াৰ পৰা পাছিঘাট 35 কিলোমিটাৰ। আমি এতিয়া অৰুণাচল প্ৰদেশত আমি সোমাইছোঁ। আৰু এয়া আমি এটা ভাল ফৰকাল বতৰৰ মাজেৰে আমি অৰুণাচল প্ৰদেশৰ চেক গেট পাৰ হৈ আমি পাছিঘাট অভিমুখে আমি এতিয়া যাত্ৰা কৰিছোঁ। পাছিঘাটত আমি আমাৰ দুগৰাকী আমাৰ সতীৰ্থ বন্ধু, তেখেতসকলে আমাৰ লগতে যাত্ৰা কৰিব। আমাক তেখেতসকলে গাইড কৰি লৈ যাব। তাৰপিছত আমি আলৌ অভিমুখে, আলং, তেখেতসকলে আলৌ বুলি কয় অৰুণাচলৰ লোকসকলে, এনেই আগতে আমি আলং বুলিয়ে জানিছিলোঁ। সেই আলৌ অভিমুখে আমি যাত্ৰা কৰিম। যিহেতু ৰাষ্ট্ৰীয় ঘাইপথ যথেষ্ট ভাল হৈছে, গতিকে সময়টো এনেই আগতে যিমান সময় লাগিছিলে তাতকৈ আজিকালি সময়বিলাক কম লাগে। যথেষ্ট কম সময়তেই আমাৰ এতিয়া দেখা পালোঁ যে আমাৰ 2.5 ঘণ্টা সময়ৰ ভিতৰতে আমাৰ ব্ৰেকফাষ্ট কৰি আমি অৰুণাচল চেক গেট পাৰ হৈ আমি সোমাই আহিছোঁ। হয়তো 3 ঘণ্টামান সময়ৰ ভিতৰতে আমি পাছিঘাট পাম। ব্ৰেকফাষ্ট কৰি আমি 3 ঘণ্টাতকৈ অলপ আগতেই আমি হয়তো পাছিঘাট, আমি য'ত আমি আমাৰ গন্তব্যস্থান আমাৰ বন্ধুকেইজন উঠিব, আমি লগ পাম, হয়তো পামগৈ। এই আপোনালোকে দেখা পাইছে আমি পাছিঘাট নগৰত আমি লৈছোঁ। ৱেলকাম টু পাছিঘাট
তোৰণখন ইমান ধুনীয়া এখন আধুনিক বৰ ধুনীয়া সুন্দৰ তোৰণ দি আমাক আদৰিছে। আমি পাছিঘাট অভিমুখে আমি গৈ সোমাব লৈছোঁ। পাছিঘাটলৈ অহা ৰাস্তাও খুব সুন্দৰ মসৃণ ৰাস্তা, এটা সুন্দৰ ৰাস্তা দি আমি আৰু এই ৰাষ্ট্ৰীয় যিটো ঘাইপথ আছে খুব ভাল। আৰু এটা কথা আমি লক্ষ্য কৰিলোঁ যে মানে যথেষ্ট সংখ্যক সৈন্য বাহিনীৰ গাড়ীসমূহ সামৰিক বাহিনীৰ গাড়ীসমূহ অহা যোৱা কৰি আছে। যিহেতু এইপিনেদি আমাৰ বৰ্ডাৰ এৰিয়ালৈ যাব লাগে, গতিকে যথেষ্ট সংখ্যক আমি সেনা বাহিনীৰ গাড়ী অহা যোৱা কৰি থকা আমি দেখাবলৈ পাইছোঁ। আন এখন তোৰণ, ৱেলকাম টু পাছিঘাট, অৰুণাচল প্ৰদেশ পুলিচ। তেখেতসকলেও সুন্দৰ তোৰণ এখন দি পৰ্যটকসকলক আদৰিছে। তোৰণখনৰ কাষতে আমাৰ ট্ৰেন্সমিটাৰ ইয়াতে এইটো আকাশবাণী পাছিঘাটৰ ট্ৰেন্সমিটাৰ। আমাৰ দুগৰাকী কথিত আকাশবাণী পাছিঘাটৰ কৰ্মৰত, তেখেতসকলৰ লগত লৈ আমি আচলতে আললৈ যাত্ৰা কৰিম। আপোনালোকে দেখা পাইছে যথেষ্ট সংখ্যক সামৰিক সেনা বাহিনীৰ যান বাহন অহা যোৱা কৰি আছে। ঘাইপথ অতি মসৃণ সুন্দৰকৈ বনাই দিয়াৰ বাবে আজিৰ তাৰিখত যাতায়াত কৰিবলৈ যথেষ্ট সুচল হৈছে আৰু সময় তেনেই কম লাগিছে। আগৰ তুলনাত এতিয়া সময় যথেষ্ট কম লাগে। ৰাষ্ট্ৰীয় ঘাইপথ অতি সুন্দৰ। ডিব্ৰুগড়ৰ পৰা আমি যাত্ৰা কৰি কোলাজান তিনিআলি হৈ আমি জোনাই হৈ আমি পাছিঘাট গেটেদি সোমাই অৰুণাচলৰ গেট দি সোমাই আমি এতিয়া পাছিঘাটত বৰ্তমান আছোঁ। আৰু আমাক আজি এই যাত্ৰা আমি যি যাত্ৰা কৰি আছোঁ যাত্ৰা আলো, আমি আলং বুলি কোৱা আছিলোঁ, তেখেতসকলে আলো বুলি কয়। আগতে আলঙেই কৈছিলে, এতিয়া আলো বুলি কয়। গতিকে আমাক এই যাত্ৰা চোৱা আমি ক'ত কেনেকৈ যাম এই গোটেই অঞ্চলখিনি আমাৰ ঠাইবিলাক দেখুৱাই লৈ যাব। আমি বৰ্তমান আছোঁ পাছিঘাটৰ আকাশবাণীৰ যিটো কলনী, ৰেডিঅ' কলনীত আমি আছোঁ। আৰু গাজাম কাৰগাৰ সৈতে মত বিনিময় কৰিছোঁ। আমি আজি যাম ইয়াৰ পৰা কাম্বা যাম। কাম্বা যাম। আলোৰ পৰা কাম্বা কিমান দূৰ? আলোৰ পৰা কাম্বা 20 কিলোমিটাৰ হয়। আচ্ছা, মাজতে আৰু কিবা ভাল বস্তু চাবলগীয়া বস্তু কি? মাজতে বহুত আছে, চিনাৰীটো আছেই। এইটো পাহাৰ আছে, এইটো অসমত আপুনি যিকোনো বস্তু নাপায় সেইটো মানে আপুনি দেখিবলৈ পাৰিব। আৰু ইয়াৰ পাছত এটা ইয়াত আছে আপোনাৰ এটা কেকাৰ মইনিং বুলি এটা জেগা আছে। তাতে আদি আবৰ এংলো আবৰ ৱাৰ আপুনি 1911-12 ৱাৰ হৈছিলে। সেইটো ৱাৰ মেমৰিয়েলটো তাত এনেই বনাই ৰাখিছে, আপুনি সেইটো চাব পাৰে। তাৰ হিষ্ট্ৰীটো মই অলপমান জানো, তাত মই অলপমান কৈ দিম দৰ্শকসকলক। আজি আমাৰ আমি যাত্ৰা আললৈ যিটো কৰি আছোঁ আৰু আমি বাটছোৱাত আমি যিবিলাক ভাল ভাল বস্তু দেখি পাম, তেখেতে বৰ সুন্দৰ কথা কৈছে। আমি আচলতে আমি চাবলৈ নহয়, আমি আপোনালোকক দেখুৱাবলৈ, দৰ্শকসকলক দেখুৱাবলৈ কাৰণে আমি এইটো অনুষ্ঠান কৰি আছোঁ। আৰু মোৰ আৰু এজন বন্ধু আছে শ্যামন্ত ফুকন, আমি সকলোৱে মিলি আচলতে আজি আমাৰ যাত্ৰা আললৈ যিটো যাত্ৰা কৰিম আমি একেলগে মিলিজুলি কৰিম। আহক আমি যাত্ৰা কৰোঁ তেতিয়াহ'লে। আমি আকাশবাণী পাছিঘাটৰ ষ্টাফ কোৱাৰ্টাৰৰ পৰা বৰ্তমান আমি আমাৰ যাত্ৰা আৰম্ভ কৰিব লৈছোঁ। আমি কৈছিলোঁ যে এতিয়া আমাৰ গাইড হ'ব গাজাম কাৰগাত, তেখেতৰ নেতৃত্বত আজি আমি যাত্ৰা কৰিম আললৈ। আৰু তেখেতে কৈছিলে যোৱাৰ পথত বহুত ধুনীয়া ধুনীয়া চিনাৰী দৃশ্য আমি দেখা পাম, প্ৰাকৃতিক সৌন্দৰ্যৰে ভৰপূৰ। তেখেতে কৈছে এইবিলাক অসমত দেখা পোৱা নাযায়। গতিকে তেনেকুৱা আমি সুন্দৰ সুন্দৰ দৃশ্য আমি আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম। আৰু লগতে তেখেতে কৈছে যে মানে পুৰণি যিটো ৱাৰ মেমৰিয়েল আছে, সেই আবৰ ৱাৰ মেমৰিয়েল এইটো এটা বহুত চাবলগীয়া এটা ভাবিছোঁ, আমি এটা বিষয়বস্তু হ'ব বুলি ভাবিছোঁ। গতিকে আহক আমি যাওঁ। আমাৰ আগে তেখেতৰ গাড়ীখন, তেখেতৰ পিছত আমি অনুসৰণ কৰিবলৈ উইল ফ'ল' ইউ, তেখেতৰ পিছে পিছে আমি গৈ আছোঁ। আহক আমি যাত্ৰা কৰিছোঁ। আমি পাছিঘাটৰ পৰা আমি ওলাব লৈছোঁ। ইয়াত দেখা পাইছে বলেং 91 কিলোমিটাৰ, আলো 108 কিলোমিটাৰ। পাছিঘাটৰ পৰা আললৈ অৰ্থাৎ আলঙলৈ 108 কিলোমিটাৰ। ইয়াৰ পৰা 108 কিলোমিটাৰ আমি যাব লাগিব আগলৈ। বলক আমি যাত্ৰা কৰোঁ তেন্তে। আন এখন তোৰণ আমি পাইছোঁ। এয়া আলো ইয়াৰ পৰা 103 কিলোমিটাৰ।
কি সুন্দৰ মনোৰম দৃশ্য আমি দেখা পাইছোঁ। আগত পাহাৰ, সেউজীয়া পাহাৰ আমি দেখা পাইছোঁ। আমি গৈ আছোঁ ধীৰে সুস্থিৰে। আমাৰ আগৰ গাড়ীখন আগত গৈ আছে আৰু তেওঁলোকৰ পিছে পিছেই গাজম কাৰগাৰ গাড়ীখন আগত গৈ আছে আৰু তেখেতৰ পিছে পিছেই আমি গৈ আছোঁ। আজি আমাৰ দলটো মানে আকাশবাণীৰ পাছিঘাটৰ দল আমাৰ লগত গৈ আছে। তেখেতসকলে আমাক এই গাইড কৰি দিছে যে কোনফালে কেনেকৈ গ'লে আৰু ক'ত ক'ত ভাল ভাল ঠাই আমি দেখা পাম, এইটো জনাবলৈ কাৰণে তেখেতসকলে আমাৰ লগতেই গৈছে, আমাৰ সহযাত্ৰী হৈ। এই আপোনাক দেখিছে গাজম কাৰগাৰ ইয়াত ৰখিছে। ইয়াত এটা বিশেষ কথা তেখেতে ক'ব, সেই কথাটোৰ বিষয়ে আমি জানিবলৈ এই আলো আমাৰ লেখা আছে, বাওঁফালে ছিগনেল দিয়া আছে আলো। ইয়াৰ পৰা আলো 104 কিলোমিটাৰ ইয়াত দেখা আছে। আকৌ আমি ইয়াত এতিয়া তিনিআলি এটা পাইছোঁ, এইফালেও গাড়ী গৈছে, চিধাও গাড়ী গৈছে। আমি এতিয়া কোনফালে কেনেকৈ যাব লাগিব কৈ দিয়কচোন। এতিয়া ছাৰ এনেকুৱা আমি চিধা গ'লে যে আমি আলো পাম আৰু পাংগিন বলেংটো ইয়াৰ পৰা ইংকিয়ংটো পাম। ইয়াৰ পৰা আপুনি গ'লে ছাৰ ৰাইট ছাইডত গ'লে এইটো আপোনাৰ এইটো চদিয়া হৈ কিনি তিনিচুকীয়া ডিব্ৰুগড় ওলাই যাব মানে এইটো। ইয়াৰ পৰা আপুনি নাগালেণ্ডো যাব পাৰিব এইফালে সোঁফালে সেই ৰয়িং যোৱা ৰাস্তা। কিন্তু ইয়াৰ পৰা আপুনি ইংকিয়ঙো যাব পাৰিব। আপুনি যদি নৰ্থ টাৰ্ণ কৰে আপুনি ইংকিয়ং এইটো গেকো পাব। এইটো চিধা গ'লে আপুনি এইটো দামবুক পাব, ৰয়িং পাব, তাৰ পৰা নামচাই, তেজু, চাংলাং ডিষ্ট্ৰিক্ট আৰু এইটো শদিয়া হৈ কিনি আপুনি ডিব্ৰুগড় পাব। ঠিক আছে, আমি যাত্ৰা কৰোঁ। ঠিক আছে। আমাৰ আচলতে আজি আমাৰ যাত্ৰাৰ লক্ষ্যস্থান হৈছে কাম্বা। আলোৰ পৰা আৰু অলপ দূৰ, এইটো কিমান দূৰ? 20 কিলোমিটাৰ। তো এই বিষয়ে কিবা এটা হ'বলৈ গৈ আছে এইকেইদিনত। ইয়াত এইটো ৰাইডাৰ্ছ মিট হ'ব, নৰ্থ ইষ্ট ৰাইডাৰ্ছ মিট। এইটো একদম বহুত ডাঙৰ ফেষ্টিভেল হয়। আচ্ছা ছাৰ, কিন্তু মোৰ অসমীয়া ইমান ভাল নাই, হৈ যাব ছাৰ ন? এইটো একদম ডাঙৰ মিট হয় তাতে। এইটো বুলেট ৰাইডাৰ্ছকেইটা তাত কাম্বাতে একদম এতিয়া জমা হৈ আছে, আপুনি উইটনেছ কৰিব পাৰিব। আচ্ছা, এইটো হেৰি নহয়, নৰ্থ ইষ্ট যিটো ৰাইডাৰ্ছ মিট হ'ব এইটো প্ৰতি বছৰ হয় নেকি? প্ৰতি বছৰ নহয় ছাৰ, প্ৰতি বছৰ সেইটো প্ৰথমবাৰ হৈছে ইয়াতে। এবাৰ প্ৰথমবাৰ। এটা কথা আমি ক'ব লাগিব, অৰুণাচলত মানে টুৰিজিম পটেঞ্চিয়েল খুব বেছি আছে আৰু প্ৰতিটো ঠাই আপোনাৰ গ'লেই গম পাব ইয়াত কেনেকুৱা ধৰণৰ এটা অতি সুন্দৰ মনোৰম মানে মননশীল দৃশ্য চৌদিশে চাই যেনিয়ে ঘূৰিব তেনিয়ে দেখিব নদ নদী পাহাৰ ইমান সুন্দৰ। গতিকে আমি এতিয়া কাম্বালৈ য'লৈ গৈ আছোঁ আলোৰ পৰা আৰু আগলৈ 20 কিলোমিটাৰ বুলি তেখেতে কৈছে। তাত এতিয়া নৰ্থ ইষ্ট ৰাইডাৰ্ছ মিট হৈ আছে, কিমান ডাঙৰ কথা। আহক আমি যাত্ৰা কৰোঁ। আমি আচলতে আমাৰতো মোৰ কথাখিনি শুনি ভাল লাগি গৈছে। আশা কৰিম আপোনালোকৰ এই কথা যিবিলাক শুনি আছে আৰু শুনাৰ পিছত আপোনালোকে যেতিয়া দেখি পাব সেই ঠাইসমূহ, নিশ্চয়কৈ আপোনালোকৰো ভাল লাগিব। আহক যাওঁ। আমি পাছিঘাট পাৰ হৈ আহি প্ৰথম এখন ভিলেজ দেখা পাইছোঁ। ইয়াত মানে ভিলেজলৈ যাব পৰা এটা ৰাস্তা দেখিছোঁ। वेलकम टू रैंकिंग विलेज। अब क्या कहेंगे इसके बारे में?
सर रेंगिंग विलेज जो आपने महसूस किया होगा आते वक्त सर, वहाँ से पासीघाट एक्चुअली क्या है, वो ब्रह्मपुत्र प्लेन का एक्सटेंशन है। पासीघाट शहर ख़त्म होते आपने फील किया होगा हम एब्रप्टली चल रहे हैं यहाँ पे। हिमालयस एग्जैक्टली यहाँ पे एब्रप्टली रेज हो जाते हैं। तो ये जो आप पहला विलेज कह सकते हैं, जो हिमालयन जो आप चल रहे हैं, हिमालय जो माउंटेन्स हैं उनमें ये अभी पहला विलेज है यहाँ पे। यू कैन से दैट ऑन द वे टू आलो। वैसे तो वेसिनिटी में और सारे कई सारे विलेजेस हैं, लेकिन ऑन द वे टू आलो ये जो आपका हिमालय माउंटेन्स में ये पहला विलेज होगा, रेंगिंग विलेज। अच्छा, आप विलेज से व्यू कम कर सकेंगे? हाँ, थोड़ा हम ऊपर जाएंगे सर ना, वहाँ से आपको पासीघाट का बहुत ही सुंदर नज़ारा देखने को मिलेगा सर। हम देखने जाएंगे क्या अभी? जी अभी चलिए सर, आप मेरे पीछे आइए, मैं आपको दिखा दूंगा वहाँ से। অতি সুন্দৰ কথা। আমি গোটেই পাছিঘাট টাউনখনৰ আমি এটা ভিউ দেখাম, এটা দৃশ্যাংশ আমি দেখুৱাম আপোনালোকক। আৰু পাছিঘাটৰ পৰা প্ৰথম যিখন ভিলেজ গাঁও এইখনেই এখন ৰেংগিং ভিলেজ। বলক আমি যাত্ৰা কৰোঁ তালৈ তেতিয়া। চলিয়ে আমি এতিয়া যাত্ৰা আৰম্ভ কৰিছোঁ ৰেংগিং ভিলেজলৈ, ৰেংগিং গাঁৱলৈ আমি যাবলৈ যাত্ৰা আৰম্ভ কৰিছোঁ। আহক আমি যাওঁ। আমি আহি আছোঁ পাছিঘাটৰ পৰা আলোলৈ। আৰু পাছিঘাট আছে ইষ্ট চিয়াং ডিষ্ট্ৰিক্টত, আৰু আমি এতিয়া সোমাম চিয়াং ডিষ্ট্ৰিক্টত। আৰু এটা কথা খুব চকুত লগা কথা যে আমি পাহাৰে আহি আছোঁ, আৰু বিভিন্ন ঠাইত যিহেতু পাহাৰৰ লগত জংঘল ইয়াত আছে, ঘন জংঘল আছে, হয়তো ইয়াত জীৱ জন্তু বহুত আছে। সেইকাৰণে ইয়াৰ অৰুণাচল প্ৰদেশ চৰকাৰে হাণ্টিং ইজ ষ্ট্ৰিক্টলি প্ৰহিবিটেড এই কথাটো তেখেতলৈ ঠায়ে ঠায়ে লগাই দিছে। आप कुछ कहेंगे इसके बारे में? जी सर, যেনেকৈ আপুনি কৈছে সেইটো মানে गवर्नमेंट কৰিছে, কিন্তু लोकल मानुर लोकल्स के बहुत इसमें बड़ा हाथ है सर। अच्छा। यहाँ पे एयरगन अरुणाचल प्रदेश में एयरगन सरेंडर प्रोग्राम भी चला था। उसके बाद लोगों ने हंटिंग एकदम पूरी तरह बंद कर दी, जैसे आपने बताया वो वहाँ पे साइन बोर्ड लगा हुआ है। तो पूरी तरह से हंटिंग बैंड है यहाँ पे। कुछ भी बर्ड से लेके कुछ भी, पहले तो बड़े जानवर तो हम मारते थे, डिपेंड करते थे उस पर। आजकल सर कुछ भी हंटिंग नहीं होती, इसलिए आप घर घर में अभी मतलब आजकल जो इवन बंदर भी अभी धीरे धीरे हमारे साथ पास आने लगे हैं। पहले तो मार के खाते थे, आजकल ऐसा नहीं है। ऐसा नहीं है जी। और अभी हम ईस्ट सियांग डिस्ट्रिक्ट से पासीघाट ईस्ट सियांग डिस्ट्रिक्ट में जी, पासीघाट ईस्ट सियांग का हेडक्वार्टर है। अभी हम लोग सियांग डिस्ट्रिक्ट एंटर कर रहे हैं सर। सियांग डिस्ट्रिक्ट का हेडक्वार्टर कौन सा? सियांग डिस्ट्रिक्ट का हेडक्वार्टर सर ये बोलेंगे सर, अभी बोलेंगे। अच्छा अच्छा, हमें बोलेंग हुए पार हो जाता हूँ जी सर। बोलेंग तो नापाय सर। हाँ, पांगिन हो किने যাব सर। बोलेंग যাবলৈ অলপমান ইয়াৰ পৰা পাংগিনৰ পৰা অলপমান ৰাইট টাৰ্ণ কৰিব লাগিব, কিন্তু আলং টু লেফট টাৰ্ণ কৰি কিনি আলো যাব এতিয়া। সুন্দৰ প্ৰাকৃতিক সৌন্দৰ্যৰে ভৰপূৰ অৰুণাচল প্ৰদেশ। আমি আহি আছোঁ আলোলৈ, কামালৈ গৈ আছোঁ আমি। ইমান ধুনীয়া সুন্দৰ মনোৰম পৰিৱেশ, এটা ভাল লগা নৈসৰ্গিক সৌন্দৰ্যৰ কথা যদি আমি কওঁ, এই
নৈসৰ্গিক সৌন্দৰ্য এই অৰুণাচল প্ৰদেশৰ সকলো প্ৰান্ততে বিৰাজমান আচলতে চৌদিশে আপোনালোকে যেনিয়ে চকু ফুৰাব তেনিয়ে সুন্দৰ সুন্দৰ ধুনীয়া ধুনীয়া দৃশ্য দেখা পাব। এইপিনে আমি পাহাৰ দেখিছোঁ, গছ গছনি দেখিছোঁ, আৰু ক'বলৈ হ'লে আমাৰ যিটো ৰাস্তা বনাই দিছে, যাতায়াতৰ যিটো ৰাস্তা পৰিবহণ ব্যৱস্থা, এইটো অতি সুন্দৰ ৰাষ্ট্ৰীয় ঘাইপথ বনাই দিছে। গতিকে যাতায়াতো যথেষ্ট সুচল হৈ পৰিছে। গতিকে অৰুণাচল প্ৰদেশৰ এতিয়া আমাৰ পৰ্যটকসকল, অসমৰ লোকসকল আপোনালোকে আহিব পাৰিব। ইয়াত বিভিন্ন ঠাই মনোৰম মনোৰম দৃশ্যবিলাক চাব পাৰিব আৰু নিজৰ মনটো খুব শান্তিৰে আপোনালোকে ঘূৰি যাব পাৰিব। এটা ভাল লগা মন লৈ আপোনালোকে নিশ্চয়কৈ ইয়াত আহিলে আপোনালোকে ভাল লাগিব মনটো, আৰু ভাল লগা মনটো লৈ আপোনালোকে ঘূৰি যাব পাৰিব। যিহেতু এতিয়া ঠাণ্ডা দিন, শীতৰ প্ৰভাৱ আৰম্ভ হৈছে, গতিকে এনে এটা পৰিৱেশত আপোনালোকে আহিলে এইটো পৰিৱেশত আৰু আপোনালোকৰ ভাল লাগিব। পাছিঘাটৰ পৰা আমাৰ সহযাত্ৰী আমাক গাইড কৰি আনিছে, এখেতে গাইড কৰি আনিছে। গতিকে আমি এটা বেলেগ ঠাইত ওপৰত আহি পাইছোঁহি। এই ঠাইটুকুৰাৰ নাম কি? এইটো জেগাৰ নামটো ৰতুং হয়, ৰতুং। আৰু ইয়াত কিবা স্পেচিয়েল কিবা? দিছ ইজ ওৱান অফ দ্য ভেৰি হিষ্ট্ৰিকেলি ইম্পৰ্টেণ্ট প্লেচ। এইটো মই হিষ্ট্ৰি কোৱাত এইটো কৈ দিম ছাৰ। ৰতুং অপেন ডেফিকেশ্যন? হা, এইটো অপেন ডেফিকেশ্যন ফ্ৰী ভিলেজ হয়। মানে আগত কি আছিলে, মানে ইয়াৰ আমাৰ মানুহে টয়লেট চয়লেট নাছিলে, शौचालय नहीं थे इन लोगों के, लेकिन धीरे धीरे गवर्नमेंट ने जो है इन लोगों को शौचालय देना शुरू कर दिया। अभी हम लोग ओपनिफिकेशन नहीं करते, तो यहाँ पे सबके घर में टॉयलेट है अभी, और ओपन वहाँ देख सकते हैं ओपनिफिकेशन फ्री विलेज लिखा हुआ है सर। और यहाँ से हम लोग वार मेमोरियल कितना आगे में है? वार मेमोरियल करीब हम यहाँ से 5-10 मिनट का रास्ता है, मिल जाएगा। আমি ইয়াৰ পৰা আৰু 10 মিনিট আগত গ'লে আমি ৱাৰ মেমৰিয়েল পাম। আমি আহোঁতে কৈ আহিছিলোঁ, আমি বৰ্তমান ৰতুং বুলি যিটো ভিলেজ গাঁও আছে তাত আমি আছোঁ। এই ঠাইৰ পৰা আমি অলপ আগলৈ গ'লে আমি ৱাৰ মেমৰিয়েল পাম। ব'লক আমি তালৈ যাম এতিয়া। বতৰ বৰ ধুনীয়া, এটা সুন্দৰ পৰিৱেশৰ মাজত আমি আহি আছোঁ। আমাৰ সহযাত্ৰী আমাৰ শ্যামন্ত ফুকনো আহি আছে আমাৰ লগত পাছিঘাট আকাশবাণী কেন্দ্ৰৰ পৰা। বহুকেইজন আমাৰ লগৰ সতীৰ্থ আহিছে তাৰ পৰা। গতিকে আমি সকলোৱে মিলি আচলতে এই যাত্ৰা কৰি আছোঁ, যাত্ৰা আললৈ আমি কৰি আছোঁ। আৰু আমি সম্ভৱ যিখিনি আমি দেখাব পাৰোঁ আপোনালোকক আমি সেই ঠাইসমূহ এখেতৰ জৰিয়তে আচলতে দেখুৱাই আনিছোঁ। তাৰ গুৰুত্বখিনি ক'ত আমি ইষ্ট চিয়াঙৰ পৰা চিয়াং ডিষ্ট্ৰিক্টত সোমাইছোঁ এতিয়া, এই কথাবিলাক তেখেতে কৈ আহিছে। আৰু আমি পাছিঘাট পাৰ হৈ প্ৰথমখন গাঁও কোনখন গাঁও পোৱা যায়, সেইখন গাঁও আমি দেখুৱালোঁ আপোনালোকক। এনেধৰণে আমি আগবাঢ়ি গৈ আছোঁ। আহক আমি আৰু আগলৈ যাত্ৰা কৰোঁ। আমি অলপ আগতে কৈছিলোঁ যে আমি আৰু 5-10 মিনিটৰ পিছতে আমি ৱাৰ মেমৰিয়েল গৈ পামগৈ। আমি সেই ৱাৰ মেমৰিয়েলত আহি পাইছোঁহি। এটা বেলেগ ধৰণৰ পৰিৱেশ দেখা পাইছোঁ। নদীৰ কাষতে আছে এইটো ৱাৰ মেমৰিয়েল। মই মত বিনিময় কৰিব বিচাৰিছোঁ যে এইটো ৱাৰ মেমৰিয়েল কেতিয়া কেনেকৈ হৈছিলে, কি গ্ৰাউণ্ডত, কি কথাত, কি অৱস্থাত এইটো হৈছে, कैसे हुआ था ये? तो एक्चुअली ये आप जो देख रहे हैं, स्टैचू देख रहे हैं, ये वार मेमोरियल है केकर मोजिंग एक रॉक स्ट्रक्चर का नाम है जिसमें उन्होंने शेल्टर लिया था। तो दरअसल ऐसा हुआ था सर कि उन दिनों जब अरुणाचल जो नेफा था, उस वक्त नेफा भी नहीं था, जब यह अरुणाचल प्रदेश इट वाज पार्ट ऑफ द एक्सटीरियर असम उस वक्त,
तो ब्रिटिशर्स जब यहाँ आए तो हम लोगों को एक्सेप्ट नहीं करते थे। ट्राइबल खून अभी भी ऐसा है, लोगों को जल्दी एक्सेप्ट नहीं करते, उस वक्त भी ऐसा था। तो यहाँ पे जब ब्रिटिश ने असम में अपना ये किया, अपना रूल जब यह शुरू किया, उन लोगों ने असम के जो फेरी है वहाँ के माउंटेन्स में उन लोगों ने पेनिट्रेट करना शुरू किया। तो उन्हीं ब्रिटिश ऑफिसर्स में से एक असिस्टेंट पॉलिटिकल ऑफिसर थे, उनका नाम था नेल विलियमसन। बहुत ही एडवेंचरस, बहुत ही यंग एनर्जेटिक एक ऑफिसर थे, असिस्टेंट पॉलिटिकल ऑफिसर। तो उन्होंने उनका जो है 1905 से लेकर 1912 तक यहाँ उनका ये रहा है, जो टेनियर है रहा है। तो उसमें उस बीच उन्होंने बहुत सारे बहुत सारे उन्होंने यहाँ पे टूर किया। तो 1900 अकॉर्डिंग टू जो भी मैं बताऊंगा, मैंने हिस्ट्री किताब में जो पढ़ी है सर, वही सब बातें हैं। 1907 में उन्होंने यहाँ हमारे आदि एरिया में, आदि गालो एरिया में उन्होंने फर्स्ट एक विज़िट किया था। विज़िट करने के बाद उन्होंने देखा कि यहाँ सब ठीक है, मतलब यहाँ के लोग कोडेली उन्हें अच्छा लगा। फिर वो वहाँ दाम्बुक एरिया में चले गए थे, वहाँ दाम्बुक एरिया, दिबांग वैली एरिया में जाके उन्होंने देखा कि वहाँ भी सब ठीक है। ये दिस इज़ अराउंड 1907 ओनली। तो दिबांग वैली एरिया में जाके उन्होंने स्टडी किया। रीमा करके एक जगह है ऊपर चाइना बॉर्डर के सामने, वहाँ तक गए, फिर वापस आया। उसके बाद 1908 में उन्होंने फिर यहाँ पे उन्होंने फिर से एक जर्नी, एक टूर उन्होंने ऑर्गेनाइज़ किया। यहाँ पे आके जब यहाँ यागरुंग करके एक जगह है, एक गांव है, वहाँ वो एक्चुअली जा रहे थे। तो यागरुंग से पहले और एक गांव पड़ता है पासीघाट के उस पार, वेस्ट तरफ में। यागरुंग से पहले एक लेदुम करके एक गांव है, तो लेदुम में उन्होंने होल्ड किया। तो यागरुंग लेदुम एरिया में 2 गालो लोग थे, 2 बासार लोग थे, एक कारियोम बासार और एक जिसिंग बासार करके। उन दोनों में लैंड डिस्प्यूट था सर। सो वहाँ के जो यागरुंग के जो आपके हेड गांव बूढ़ा है, जिसका नाम मातमुर जामो था, वो यागरुंग से आकर जो असिस्टेंट पॉलिटिकल ऑफिसर्स थे नेल विलियमसन को उन्होंने रिक्वेस्ट किया, या लैंड डिस्प्यूट आप थोड़ा सॉल्व कर दीजिए। विलियमसन ने कहा ठीक है, लेकिन पता नहीं दोनों में क्या मिसअंडरस्टैंडिंग हो गई। ऐसा कहते हैं कि विलियमसन ने उनके साथ मिसबिहेव किया, शायद थप्पड़ वगैरह उन्हें जड़ दिया, और शायद उनके बीच कुछ आर्गूमेंट वगैरह भी हो गया होगा। उसके बाद दोनों का रिलेशन जो है बिटर होने लग गया। फिर ऐसा करके वो फिर वापस ये आगे बढ़ना चाहते थे, फिर लेकिन वो वापस लौट गए। तो 1909 में नहीं, उसके बाद सर क्या 1909 में फिर वापस आए, विलियमसन वापस आए। वापस आने के बाद जब मातमुर जामो ने सुना कि विलियमसन फिर से वापस आए, उन्होंने मारना चाहा। वो केबांग तक आए थे, केबांग यहाँ से थोड़ी दूर है, केबांग तक आए थे। आके उन्होंने वहाँ से बैठे तो उन्हें मारना चाहते थे, लेकिन यागरुंग के लोग यहाँ उन्हें मारने के लिए आए थे, लेकिन केबांग के लोगों ने उन्हें साथ नहीं दिया। उन्होंने कहा कि नहीं, हमारे मेहमान हैं, हम उन्हें नहीं मारने देंगे। तो वे वापस लौट गए और आगे नहीं बढ़ने दिया, क्योंकि तब यहाँ कहते हैं इंटर ट्राइब वार चल रहा था। आदि ट्राइब के ही जो आदि ट्राइब है उसके ही 2 सब ट्राइब के बीच, एक पांगी है, एक मिन्योंग है। अभी आदि में बहुत सारे सब ट्राइब्स हैं, पांगी, मिन्योंग, पासी, पादाम, बोरी, बोकर, लिबो, रामो, ऐसा करके बहुत है। तो जो पांगी और मिन्योंग उसके बीच जो वार, इंटर ट्राइब वार चल रहा था, तो नेल विलियमसन को आगे जाने नहीं दिया। तो उसके बाद उनके साथ 2 लोग थे, एक मिशनरी थे जिसका नाम अमेरिकन मिशनरी थे LWB जैक करके, और कर्नल लम्सन करके एक था। वो तीनों गए थे, लेकिन तीनों को उन लोगों ने वापस भेज दिया। लेकिन तभी केबांग में एक जो कोमसिंग करके एक गांव है, जो मिन्योंग गांव है, वहाँ के हेड गांव बड़ा विलियमसन से मिलते हैं, जिनका नाम मधु तामुक था। मधु तामुक विलियमसन से कहते हैं, आप हमें पांगी से बचाओ, हमारे जो वार है पांगी के ख़िलाफ़, पांगी ट्राइब के ख़िलाफ़, सब ट्राइब के ख़िलाफ़, उसमें हमें आपका साथ चाहिए। तो विलियमसन कहते हैं ठीक है, मैं आपका साथ दूंगा, लेकिन उस वक्त उन्होंने कुछ कमिटमेंट नहीं किया, वापस चले जाते हैं 1909 को। उसके बाद वापस जाकर, जैसे कि मैंने कहा, विलियमसन बहुत एडवेंचरस थे, वो फिर दिबांग वैली साइड में चले जाते हैं। दिबांग साइड में वहाँ जाकर जब देखते हैं तो जो एरिया पहले इंडियन टेरिटरी में था, वहाँ चाइनीज़ ने इंकर्शन कर दिया है। चाइनीज़ लोग वहाँ आ गए, फ्लैग वगैरह देखा उन्होंने। इस बात को उन्होंने गवर्नमेंट को इंटीमेट किया कि वहाँ देखिए चाइनीज़ आ गए हैं, अभी क्या करें। तो उन्हें फिर चिंता होने लगी कि अब मैं तो वहाँ आदि गाँव में मैंने टूर किया था, वहाँ भी तो हो सकता है कि वहाँ अभी चाइनीज़ वहाँ आ जाए, क्योंकि उस तरफ आ गया था तो इस तरफ भी आ जाए। तो उन्होंने गवर्नमेंट से परमिशन लिया कि मुझे दोबारा जाना है। तो गवर्नमेंट ने उन्हें परमिशन नहीं दिया, लेकिन उन्होंने बेस किया कि, ऐसा कहते हैं सर,
उन्होंने बेस किया कि मुझे वहाँ के जो हेड गांव बूढ़ा है, उन्होंने जो मैंने माधु तामुक का नाम बताया, उन्होंने मुझे बुलाया है तो मैं जाऊँगा। ऐसा उसके उनके बातों पर बेस करके वे फिर से 1911 में वे यहाँ आते हैं। सो 1911 मार्च को 20 को यहाँ एक वहाँ से शुरू करते हैं। फिर 22 को सर यहाँ तब सर कोई गाड़ी नहीं थी, रास्ता आप जो देख रहे हैं अभी जो आपने बताया रास्ता ठीक है, ऐसा कुछ नहीं था, सब पैदल चलते थे और उनके पास शायद नाव वगैरह था। नाव से वो थी नीचे सियांग है सर ना, उस सियांग से वो लोग आधा पैदल आधा नाव ऐसा करके यहाँ पहुँचे। अब उन्हें जाना था कोमसिंग गाँव, ठीक है सर, कोमसिंग गाँव जाना था। तो जब मातमुर जामो को पता चला कि वे फिर से आ रहे हैं, विलियमसन आ रहे हैं, वो फिर उन्हें मारने के लिए आ गए। तो मातमुर जामो ने अभी कोमसिंग सर, हम यहाँ से जब नॉर्थ की तरफ जाएंगे, कोमसिंग इज़ ऑन द राइट बैंक सर ना, कोमसिंग इज़ ऑन द राइट बैंक, और जो बाकी गांव है वो जो आपके जो रोतुंग हैं, ये रेंगिंग हैं, फिर जो केबांग है, दे आर ऑन द लेफ्ट बैंक वाइल गोइंग टू नॉर्थ। तो अभी ऐसा करते समय उसमें जब ये यहाँ पे कहते हैं विलियमसन यहाँ आ गए थे, वो सर उनके साथ एक था, विलियमसन आए थे और विलियमसन के साथ कई लोग आए थे। कहते हैं उनके साथ डॉक्टर ग्रेगरसन जो टी गार्डनर्स के डॉक्टर थे, साथ में एक मिलिट्री ऑफिसर थे, उसके बाद एक सरदार था जिसका नाम था लाल बहादुर, वो कुली है उनके सरदार थे, और साथ उनके साथ 35 कुलीज लेकर आए थे, साथ में 2 सर्वेंट्स। उसके बाद कुछ इंटरप्रेटर थे जो बातों को ट्रांसलेट करते थे, मिसिंग इंटरप्रेटर्स थे बेसिकली। मिसिंग क्योंकि सर आदि और मिसिंग डायलेक्ट एंड वे आर फ्रॉम द सेम क्लान, और तानी क्लान है उसमें मिसिंग क्लान भी मिसिंग ट्राइब भी आता है सर। जहाँ हमारे अरुणाचल में आदि, गालो, निशी, अपातानी, तागिन, ये सब हमारे तानी क्लान से हैं, और मिसिंग जो असम में है वो भी हमारे तानी क्लान से ही हैं। तो ऑब्वियसली हमारे जो डायलेक्ट है और डायलेक्ट दे मैच, तो ऐसा करके उन्हें इंटरप्रेटर यहाँ लेके आए थे। तो यहाँ जब पहुँच गए विलियमसन इस तरफ, आप सोचिए सर, सियांग के इस तरफ वो लोग रुके थे, उन्हें जाना था कोमसिंग उस तरफ है। तो जैसे ही मातमुर जामो को पता चला या विलियमसन आए हैं, वो वहाँ जाते हैं केबांग में और लोगों को मनाने की कोशिश करते हैं, लोग नहीं मानते। लेकिन वहाँ का गांव बूढ़ा था, तामत करके एक गांव बूढ़ा था, तामत गांव बूढ़ा, वो यहाँ पे उन्हें मना करते हैं। लेकिन यहाँ मातमुर जामो आकर अपने दोस्तों के साथ विलियमसन को वार्न करते हैं कि आप कोमसिंग मत जाओ। उनका प्लान था कि उनको केबांग ले जाके मारे, आप कोमसिंग मत जाओ। कोमसिंग में उन्होंने आपको मना किया जाने के लिए, है ना, आपको केबांग में वे मिलना चाहते हैं। उन्होंने स्ट्रिक्टली मुझसे कहा है कि आप बिल्कुल भी उसे कोमसिंग की तरफ नहीं जाने देना है, उनकी चाल थी ये। तो उसके बाद वो लोग क्या करते हैं, लेकिन विलियमसन नहीं मानते, वो बोलते हैं कि नहीं, मैं तो कोमसिंग जाऊँगा, मुझे केबांग लेफ्ट बैंक नहीं जाना है, मुझे जाना है राइट बैंक, उस तरफ जाना है। क्योंकि कोमसिंग आपको याद होगा सर, मैंने शुरू में बताया था, जो गांव बूढ़ा था माधु तामुक, उन्होंने उन्हें कोमसिंग बुलाया था, तो कोमसिंग में वे जा रहे थे। तो लेकिन जितने भी कुलीज आए थे, जितने उनके साथ थे, उन लोगों को थोड़ा सा शक हो गया कि अभी कुछ ख़तरा तो है। तो 22 मार्च को 1911 को कुछ यहाँ बीमार पड़ जाते हैं, जानबूझ के, किताब में लिखा है सर, वो लोग बीमार पड़ जाते हैं जानबूझ के, कि एक्टिंग करते हैं कि वो ये बीमार हो गए। तो उसके बाद यहाँ पे डॉक्टर ग्रेगरसन जो डॉक्टर थे और विलियमसन असिस्टेंट पॉलिटिकल ऑफिसर, वो लोग यहाँ कैंप सेटअप करते हैं, टेम्प्रोरी कैंप। 1 हफ्ता उन लोगों को बिठाते हैं, लेकिन जो एकदम वर्स्ट कंडीशन है उन्हें पासीघाट वापस भेजने के लिए वापस भेजते हैं। तो उसमें मिसिंग इंटरप्रेटर को साथ भेजता है सर। तो उसमें एक राजा का, इफ़ आई एम नॉट रॉन्ग, किंग एडवर्ड, शायद किंग एडवर्ड 7, इफ़ आई एम नॉट रॉन्ग, उनकी डेथ वहाँ इंग्लैंड में हो गई थी। तो वो लोग उस कंडोलेंस मैसेज को भी शायद उन्होंने वहाँ भेजने के लिए 3 लेटर्स अलग अलग लिफाफे में भेजा सर। सो दिस इज़ वेरी इंटरेस्टिंग। वो जो लेटर, इसी के कारण वॉर भी हुआ सर। आप सुनिए सर, ये लेटर जो है 3 तरह के कलर्स थे उसमें, एक था वाइट, दूसरा था ब्लैक, जहाँ में मोस्ट प्रोबेबली कंडोलेंस लेटर था, और एक था ग्रे। अलग लेटर से, कुछ ऑफिशियल लेटर थे, उन्होंने भेजा। अब क्या जो मिसिंग इंटरप्रेटर है, वो लोग वहाँ से क्रॉस होके, क्रॉस मतलब कोमसिंग से वापस आकर वो लोग यहाँ रोतुंग, हम जो अभी क्रॉस किया गांव, वहाँ पे रुकते हैं। पैदल चलना पड़ता था, रात हो गई सुबह निकलने के बाद, 29 इवनिंग को वो वहाँ रुकते हैं। रुकने के बाद उन्हें गांव वालों ने, क्योंकि वे ब्रिटिश ऑफिशियल्स थे, गवर्नमेंट ऑफ इंडिया के ऑफिशियल्स थे, अच्छी तरह वेलकम करते हैं उन्हें, अपोंग सपोंग पिलाते हैं एकदम। फिर उन्हें उस मिसिंग इंटरप्रेटर को थोड़ा सा वो हो जाता है, जोश आ जाता है। वो 3 लेटर को निकाल के बोलते हैं, देखो मेरा इतना पावर है ना, ये जो लाल वाला है इसका मतलब है ख़तरा, ये लाल वाला इसका मतलब है ख़तरा,
क्योंकि तुम लोगों ने नेवल विलियमसन को वहाँ जाने से रोकने के लिए किया था, उसके लिए अभी वो लोग वहाँ से आकर तुम्हारे पूरे पहाड़ ख़त्म कर देंगे। इस लाल वाले लेटर में वो लिखा हुआ है। ब्लैक वाला लेटर को निकाल के बोलते हैं इसमें जितने भी हथियार चाहिए उन हथियारों को यहाँ पर लिस्ट लिखा हुआ है, इसको मैं देने जा रहा हूँ। और तीसरे लेटर को बोलते हैं पासीघाट में जो हमारे तब अरुणाचल नहीं था, जो हमारे आदि गांव बुढ़ा है पासीघाट के, अब उस लेटर को इस ग्रे कलर लेटर को उनको देना है। वो जाके हम लोगों को जितने भी कुलीस वगैरह प्रोवाइड करेंगे। अब गांव वाले डर गए, एकदम परेशान हो गए। ऐसा कुछ था कि नहीं, आप वही जानते हैं। और मेरे हिसाब से नहीं था, क्योंकि उसमें कोई एनिमिटी तो नहीं थी। तो फिर गांव वाले एकदम मीटिंग करने लगते हैं, काउंसिल बिठाते हैं। अरे ये तो बहुत गड़बड़ हो गया, अभी वो लोग आके, क्योंकि इनोसेंट थे, वो लोग आके अभी हमारी जान ले लेंगे, हमारी जगह ख़त्म करते हैं, अभी क्या करना है। तब उन्होंने क्या किया, जो रत्तू के जितने भी वॉरियर ग्रुप थे उन्होंने अपने आप को सिलेक्ट किया, मतलब वॉलंटियर किया कि हम लोग अभी उन्हें ख़त्म कर देंगे। रात को सुबह जा रहे थे 30th मॉर्निंग को, 29th इवनिंग को, ऐसा 30th मॉर्निंग को जा रहे थे। रास्ते में उन लोगों को ऐसे बेकार में वे मर गए सर, उस खाली झूठ के कारण। अभी ये बात फैल गई कि ब्रिटिशर्स आ रहे हैं हमारे गांव को ख़त्म करने के लिए। ये बात केबांग तक पहुंच जाती है, कोमसिंग तक पहुंच जाती है। तो अभी उन्हें मारने के लिए केबांग के जो यागरुंग से तो पहले आए ही हुए थे मातमुर जामोइन पार्टी, तो केबांग के लोग भी साथ देने लगते हैं, क्योंकि रतुंग के लोग भी साथ देने लगते हैं, या बाबूकर के गांव है यहाँ के लोग भी साथ देने लगते हैं। उन्हें लगता है कि अंग्रेज सच में आएंगे, मार देंगे। तो ऐसा करने के बाद वो लोग सब मिल जाते हैं। मिल के वो लोग वहाँ कोमसिंग पहुँचते हैं। कोमसिंग पहुँच के, लेकिन कोमसिंग का जो गाँव बुढ़ा था जिन्होंने उन्हें बुलाया था, उनको पता चल जाता है कि खतरा है। वे जाकर उन्हें रोकने की कोशिश करते, नहीं मानते। तो यहाँ तो उन्हें मार दिया। मारने के बाद वहाँ जो बीमार पड़े थे लोग, उन्हें कहा 29 मार्च को 1911 को विलियमसन ने कहा कि ग्रेगरसन को, डॉक्टर ग्रेगरसन आप रुक जाइए यहाँ पे, पेशेंट्स को देखिए, मैं आगे निकल के उन लोगों से मिल के आता हूँ। तो ग्रेगरसन यहाँ रुक गए लाल बहादुर के साथ, लाल बहादुर भी यहाँ रुक गया और विलियमसन आगे निकल गए। आगे निकलने के बाद विलियमसन वहाँ पहुँचे। विलियमसन जैसे ही निकल गए, यहाँ पे जो ग्रेगरसन की टीम थी उसे यहाँ के लोगों ने अटैक करके मार दिया। उसमें कई लोग मारे गए, लेकिन लाल बहादुर बच गया। लाल बहादुर का बचना एक इम्पोर्टेंट फैक्टर है, आगे मैं आपको बताऊंगा। लाल बहादुर बच गया। लाल बहादुर बचने के बाद वो जिस तरह से भाग जाते हैं, भाग के पासीघाट पहुंच जाते हैं। ग्रेगरसन को यही मार दिया जाता है। फिर कोमसिंग पहुंच के जब विलियमसन देखते हैं, वहाँ के लोग तो उन्हें वेलकम कर रहे हैं, तो वो जाते हैं वहाँ पे, लोगों से मिलते हैं। मिलने के बाद उन्हें वो जो 4 लोग उन्हें रोकने की कोशिश कर रहे थे क्रॉस करने के लिए, वो 4 लोग वहाँ एकदम तलवार के साथ, हम योक्सा बोलते हैं, योक्सी के साथ एकदम वहाँ खड़े हैं। तो विलियमसन गांव बूढ़ा से पूछते हैं, क्या तुम लोग मुझे मारना चाहते हो? तो उस गांव बूढ़ा को एकदम पता ही नहीं था, सच में पता नहीं था कि ऐसा कुछ उनका प्लान है। तो उन्होंने कहा नहीं है सर, ये तो हम लोग का ट्रेडिशन है ना, हम लोग का आभूषण ही है कि हमेशा पहनते हैं। तो विलियमसन ने केयरलेस होकर अपने बंदूक वगैरह भी कहते कैंप में रख के गए थे। तो वहाँ जाने के बाद अब 2 फैक्टर थे सर, इसमें लिखने वाले अलग अलग लिखते हैं कि मातमुर जामो का अपना पर्सनल इंटरेस्ट था, और कुछ ऐसा भी लिखते हैं हिस्ट्रियंस अलग अलग अपने पर्सपेक्टिव हैं। कुछ लिखते हैं कि उन्हें डर था कि ये लोग हमारे यहाँ इंट्रूड कर रहे हैं, हमारे फ्रीडम को छीनने आ रहे हैं। तो इस इंटेंशन से इंटेंशन कुछ भी रहा हो, चाहे मातमुर जामो का अपना पर्सनल इंटरेस्ट रहा हो, या फिर ऐसा भी हो कि लोगों को ऐसा लगा हो कि वे इंट्रूड कर उनके फ्रीडम को छीनने जा रहे हैं, तो किसी भी इंटेंशन से उन्होंने विलियमसन को वहाँ पे मार दिया। विलियमसन कहते हैं 6 फीट प्लस आदमी थे, और हमारे लोग तो छोटे होते हैं, 5 फीट के होते हैं। तो विलियमसन को एक किताब में सर वो थोड़ा गलत भी लिखते हैं नाम का, आई एम नॉट वेरी श्योर, लोम्बो करके एक आदमी था। विलियमसन को वे राइट हैंड में पहले वार करते हैं, तो विलियमसन उसे फिर पकड़ने के, दाव को पकड़ने की कोशिश करते, तलवार पकड़ने की कोशिश करते हैं, उसको नहीं पकड़ पाते, दाव यहाँ पे लगा हुआ था। फिर मातमुर जामो आकर उन्हें सर पर वार कर देते हैं, और विलियमसन वही मर जाता है। अब विलियमसन मरने के बाद वो लोग सेलिब्रेट करते हैं, यहाँ के रोतुंग के, बाबुक के, और यह जो केबांग का जो ये था हेड गाँव बुरा था, वो अगेंस्ट है इसके, उसे मतलब डिस्पोज कर देते हैं। और एक दूसरा गांव बुढ़ा जिन्होंने मातमुर जामो को हेल्प किया था मारने के लिए, उन्हें वहाँ बिठा देते हैं। अब एक विक्ट्री वो लोग सेलिब्रेट करने लगते हैं, लेकिन उन्हें नहीं पता था कि इसका कंसिक्वेंस क्या होने वाला है। इट वाज लाइक a disastrous moment for them actually, but they were celebrating। अब उसके बाद क्या होता है,
बाद में जब ब्रिटिश को ये खबर पहुंच जाती है वो एक्सपीडिशन के लिए रेडी हो जाते हैं। सो जी एक्चुअली सर 1858 से लेकर थोड़े थोड़े वार होते रहते थे, लेकिन 1911 में जो आदि जैसे कि आप जानते हैं अरुणाचल प्रदेश में खामती रिबेलियन हुआ, थाई खामती रिबेलियन हुआ, फिर वांचो रिबेलियन हुआ 1875, 1883 है ना, 1844, 1839, ऐसे कई ओकेजन्स हैं जहाँ पे अरुणाचल के लोगों ने, तब अरुणाचल नहीं था, मतलब अभी के अरुणाचल के जो टेरिटरी में उन लोगों ने, यहाँ के ट्राइबल ने उनके अगेंस्ट वार किया था। सो 1911 और 12 जो यहाँ का मातमुर जामो केस है, दिस इज़ वन ऑफ द बिगेस्ट वार्स दैट हैड हैपेंड। सो कारण वो था, उसके होने के बाद जब विलियमसन को मारने के बाद वो लोग ब्रिटिशर्स वहाँ से ट्रूप भेजते हैं। और इंटरेस्टिंग बात ये है सर, ट्रूप में ब्रिटिश ऑफिसर्स कम थे। इट वाज लेड बाय समवन कॉल्ड जनरल एच बॉयर। वहाँ पे लिखा, आप बाद में देख सकते हैं सर, जनरल एच बॉयर करके एक जो लीड कर रहे थे। लेकिन बाकी जितने भी हमारे आर्मी थे सर ना, वो कहते हैं सिख रेजिमेंट के थे, नागा रेजिमेंट के थे, बंगाल सेपर्स थे। ऐसा मतलब ब्रिटिश ऑफिसर्स बहुत कम थे। हमारे इंडियन आर्मी को ही हमारे लोगों के ख़िलाफ़ उन्होंने यूज़ किया। तो यहाँ आकर सर देखिए, यहाँ पर जितने भी आप देखेंगे सर ना, यहाँ पे जब ब्रिटिशर्स आए थे तो हमारे लोग तीर से उनका सामना कर रहे थे, तीर से, तलवार से। लेकिन उन लोगों के पास तो एडवांस हथियार थे, वो लोग गोलीबारी से उनको मार रहे थे। सो केकार मोर्निंग इसलिए इम्पोर्टेंट है क्योंकि जो इसमें केकार मोर्निंग में जो 4 दिसंबर को, इफ़ आई एम नॉट रॉन्ग, 4 दिसंबर को मतलब जो लास्ट एक जो डिसाइडिंग वार था वो बहुत ही भयानक रहा सर। वो लोग भी मार रहे हैं, हमारे लोग भी मार रहे हैं, मतलब अनइक्वल था। लेकिन हमारे लोग भी बहुत डेयरिंग थे सर, हमारे लोगों ने भी हार नहीं माना। वहाँ ऊपर और एक पत्थर भी है जहाँ पर लोग जब ये करते हैं तो लोग कहते हैं, जब वहाँ पे लोग छुपे हुए थे केकर मोर्निंग में, वहाँ जो बुलेट्स के जो निशान है, जो गोलियों के निशान है, वो भी है सर। तो ऐसा करके वार करने के बाद, लेकिन ये वार एंड होता है आपका 9 दिसंबर को। वो एक डिसाइडिंग डे था, 9 दिसंबर 1911 को ये वार ख़त्म हो जाता है। तो उसके बाद जो जो इन्वॉल्व थे, जैसे कि मातमुर जामो थे, उन्हें कहते हैं काला पानी की सज़ा हो गई थी, किसी किसी को डेथ पेनल्टी देते हैं, बाद में रिवोक करके लाइफ इम्प्रिजनमेंट देते हैं। ऐसा करके मातमुर जामो तो वापस ही नहीं आया सर। अब काला पानी भेज दिया, भेजने के बाद उनका क्या हुआ वो लोग तलाशने की कोशिश कर रहे हैं, तो उनको नहीं तलाश पाए सर। सो ये जो वार मेमोरियल है, ये वही सर एंग्लो आबर वार के लिए ये वार मेमोरियल डेडिकेटेड टू दोज वॉरियर्स। এটা অতি সুন্দৰ কাহিনী এখেতে ব্যক্ত কৰিলে। এংলো আবৰ ৱাৰ যুদ্ধ কাহিনীটো তেখেতে ক'লে, কি পৰিস্থিতিত, কি পটভূমিত আচলতে এইটো হ'বলৈ পালে এটা ডাঙৰ ঘটনা। সৰু ঘটনাই গৈ ডাঙৰ ঘটনা হ'ল আচলতে। এই পৰিঘটনাবিলাক গৈ কেতিয়াবা কেতিয়াবা ডাঙৰ ঘটনা হৈ যায়, কেনেকুৱা এটা ঘটনা হৈ গ'ল। যি কি নহওক, আমি পিছফালে আমি দেখা পাই আছোঁ, আমি আপোনালোকক ভালকৈ দেখুৱাম এই ৱাৰ মেমৰিয়েলটো। আৰু ইয়াৰ লগতে থকা নদীখন, তেখেতে নৰ্থ বেংক চাউথ বেংক কথা কৈ আছিলে, এইবিলাক এই নদীখনৰ কথা কম আমি দেখুৱাবলৈ চেষ্টা কৰিম। আৰু গোটেই ইয়াৰ যিটো পৰিৱেশ, যিটো ইয়াৰ দৃশ্যাৱলী আমি আপোনালোকক দেখুৱাইছোঁ। আমি ইষ্ট চিয়াং ডিষ্ট্ৰিক্ট পাছিঘাটৰ পৰা আমি চিয়াং ডিষ্ট্ৰিক্টত সোমালোঁ। চিয়াং ডিষ্ট্ৰিক্ট এতিয়া পাৰ হৈছোঁ বুলি গম পাইছোঁ। এতিয়া আমি ক'ত পাইছোঁ? এতিয়া ৱেষ্ট চিয়াঙৰ প্ৰথম ভিলেজটো ছাৰ, প্ৰথম গাঁও হয় লগুম জিনু বুলি কয়, লগুম জিনু।
ইয়াৰ পৰা আমাৰ আললৈ কিমান দূৰমান হ'ব আলো ইয়াৰ পৰা 10 কিলোমিটাৰমান ছাৰ 10 কিলোমিটাৰ আমি পালোহি আৰু পালোঁ ছাৰ পালোঁ আমি প্ৰায় পাইছোঁহি আচল কথা আমি আহোঁতে আমাৰ সময় লাগিছে কাৰণ আমি শ্বুটিং কৰি আহি আছোঁ সেইকাৰণে অলপ সময় কিন্তু ৰাস্তা মানে বৰ ধুনীয়া কোনো অসুবিধাৰ সন্মুখীন হোৱাই নাই মাজতে এটা অলপ সময় দেখা পালোঁ এটা ঠাইত অকণমান লেণ্ডশ্লাইড হৈছিলে আগতে সেইকাৰণে অকণমান 2-এটা ঠাইত এনেকুৱা এটা আছে কিন্তু ক'বলৈ গ'লে গোটেই ৰাস্তা সুন্দৰ যাতায়াত ব্যৱস্থা খুব ভাল এখন পাহাৰীয়া নদী জড়িত এখন ধুনীয়া সুৰ শব্দ কৰি ধুনীয়াকৈ নিজৰা পানী বৈ আছে এখন নদী যেন পাইছে এখন সৰু জুৰি হয়তো ফাইনেলি আমি আহি আলোত উপস্থিত হৈছোঁ আমাৰ পাছফালে দেখা পাইছে আই লাভ আলো লিখা আছে আৰু ধন্যবাদ দিব লাগিব গাজম কাৰগাই আমাক আমাৰ দলটিক ইমান ধুনীয়াকৈ লৈ আনি আমাক বিভিন্ন ঠাইত বিভিন্ন আলোৰ আগতে যিখিনি ঠাই আমি পাই আহিছোঁ প্ৰতিটো ঠাইৰ বিষয়ে তেখেতে তাৎপৰ্য কৈ আহিছিলে আমি ইষ্ট চিয়াঙৰ কথা চিয়াং এতিয়া ৱেষ্ট চিয়াং জিলাত আমি আছোঁ ইয়াৰ হেডকোৱাৰ্টাৰ ৱেষ্ট চিয়াঙৰ ক'ত আছে এইটো আলো আছে ৱেষ্ট চিয়াঙৰ আলো হয় পাছিঘাটটো ইষ্ট চিয়াং হৈছিলে ন এইটো আলো হয় আৰু চিয়াঙৰ বলেং হয় গতিকে আমি ৱেষ্ট চিয়াঙৰ হেডকোৱাৰ্টাৰ আমি আলোত আহি উপস্থিত হৈছোঁ ইমান সুন্দৰ পৰিৱেশ ইমান ধুনীয়া নৈ বৈ গৈছে এখন চিয়াং নৈ সেইটো ছাৰ চিয়াং নহয় চিয়াঙৰ ট্ৰিবিউটৰী হয় ট্ৰিবিউটৰী ইয়াৰ নামটো য়মগ য়মগটো তাৰ চিমাং পাব চিমাং আৰু য়মগ মিলি কিনি চিয়াং বনি যায়
আৰু চিয়াং পাই কিনি আগত ব্ৰহ্মপুত্ৰ পৰি যাব অসমত গৈ ব্ৰহ্মপুত্ৰ হৈ যায়। খুব ভাল লাগিছে আমাৰ আচলতে ইমান ধুনীয়া পৰিৱেশৰ মাজত আমি আহিছোঁ। আপোনালোকে দেখিছে এইপিনে পাহাৰ, সেউজীয়া পাহাৰ, এইপিনে নদী আৰু পাহাৰৰ মাজতে, আৰু ৰাস্তাটো ইমান ধুনীয়া। গতিকে যিসকল দৰ্শকে আজি আমাৰ এই অনুষ্ঠানটি চাই আছে, যাত্ৰা অৰুণাচল প্ৰদেশৰ আলোলৈ, নিশ্চয়কৈ আমি যিখিনি কথা ক'লোঁ, গাজম কাৰ্গাই যিখিনি কথা আপোনালোকক জনাইছে, তেখেতে বৰ ধুনীয়া আমাৰ যিটো হেৰি আছিলে, যুদ্ধক্ষেত্ৰ যিটো আছিলে মেমৰিয়েল, তেখেতে ইমান ধুনীয়াকৈ সেই বিষয়ে তাৎপৰ্যখিনি কথা কৈ দিলে। তাৰ উপৰিও আমি প্ৰতিখন জিলা ক'ত ক'ত সোমাইছোঁ, পাৰ হৈছোঁ, এই সীমাটো, গাঁওখন, প্ৰথম গাঁওখন, চব কথা তেখেতে আমাক সুন্দৰকৈ আমাক বুজাই দিছে, আৰু সেই কথাখিনি আপোনালোকক আমি জনাবলৈ চেষ্টা কৰিছোঁ। আমি এতিয়া আলোৰ যিখন নগৰ, টাউন, আমি টাউনত সোমাম, টাউনৰ পৰিৱেশটো দেখাই আমি যাম ক'লৈ? কাম্বা। ফাইনেলি আমাৰ ডেষ্টিনেশ্যন হৈ গ'ল কাম্বা। চাই থাকিব। আমি তাত এখন বৰ ধুনীয়া এটা হোমষ্টে আছে, ডিভাইন হোমষ্টেত আমি গৈ আছোঁ। আমি তালৈকে যাম, আমাৰ লক্ষ্যস্থান কাম্বাৰ ডিভাইন হোমষ্টে। ফাইনেলি আমি আলোৰ পৰা প্ৰায় 20 কিলোমিটাৰ আগলৈ আহি কাম্বা বোলা এটুকুৰা ঠাইত, য'ত আমি অনুষ্ঠান এটা কৰিবলৈ আহিছোঁ, আমি তাত আহি আজি উপস্থিত হ'লোঁ। সন্ধিয়া ঠিক হৈছে। আমাৰ আচলতে আমি কৈছিলোঁ যে আমি অহাৰ পথত আমি শ্বুটিং কৰি আহিছিলোঁ, বিভিন্ন দৃশ্যগ্ৰহণ কৰি আহিছোঁ। গতিকে এই দৃশ্যগ্ৰহণখিনি কৰি অহাৰ কাৰণে আচলতে সময় কিছু লাগিলে, নতুবা ডিব্ৰুগড়ৰ পৰা কাম্বালৈ হয়তো 6 ঘণ্টা 20 মিনিটমান লাগিব। 6 ঘণ্টা 20, 6.5 ঘণ্টা, ইমান সময়ৰ ভিতৰত এগৰাকী ব্যক্তিয়ে ডিব্ৰুগড়ৰ পৰা অৰুণাচল প্ৰদেশৰ আলো হৈ কাম্বালৈ আহিব পাৰিব। এটা খুব সুন্দৰ আবেলিৰ পৰিৱেশ, সন্ধিয়াৰ পৰিৱেশ সাজ লাগিছে। সন্ধিয়া ঠিক নামিব ধৰিছে।
সুন্দৰ পৰিৱেশ এটাৰ মাজত আমি আহি আমাৰ লক্ষ্যস্থান আমাৰ য'ত আমি আমাৰ অনুষ্ঠান এটা কৰিম আমি আমাৰ সেই লক্ষ্যস্থান অৰুণাচল প্ৰদেশৰ আলো হৈ আমি খাম্বাত আহি উপস্থিত হ'লোঁ আৰু খাম্বাৰ আমি ডিভাইন হোমষ্টেত আমি আহি উপস্থিত হৈছোঁ আৰু আমি আশা কৰিছোঁ আমাৰ যিটো জাৰ্ণি আমাৰ যিটো যাত্ৰা আমি দেখুৱালোঁ আমি আশা কৰিম দৰ্শকসকলে আমাৰ আজিৰ এই যাত্ৰা অৰুণাচল প্ৰদেশৰ আলোলৈ আচলতে আলং বুলি কয় আমি কিন্তু ইয়াত তেখেতসকলে আলো বুলি কয় আলোৰ আমি কাম্বালৈ আহিছোঁ গতিকে কাম্বাও ঠিক এখন সৰু ঠাই কিন্তু খুব ভাল ঠাই ইয়াত পৰিৱেশটো খুব মনোৰম পৰিৱেশ এটা নীৰৱ পৰিৱেশ শান্ত পৰিৱেশ এই শান্ত পৰিৱেশৰ মাজত আহি আমি আজি উপস্থিত হৈছোঁ কাম্বাৰ এই আমাৰ বিশেষ লক্ষ্যস্থানলৈ